ฮักแพงออกมาโพสต์ร่ายยาว หลังจากฮับมาลัยฉ่ำในการไลฟ์สดไป 2 คืน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้มีข้อมูลข่าวสารเกี่ยวกับแวดวงการสาวหมอลำ โดยเฉพาะเกี่ยวข้องกับตัวน้องฮักแพงนั่นเอง ซึ่งข่าวๆ ในครั้งนี้ก็เป็นข้อมูลข่าวสารเนาะ เห็นน้องฮักแพงออกมาเคลื่อนไหวด้วยตัวน้องฮักแพงเอง ในเมื่อบ่กี่ชั่วโมงที่ผ่านมาท่านผู้ชม น้องฮักแพงได้โพสต์เคลื่อนไหวร่ายยาว อุ้ย เต็มกระดาษใบหนึ่งพู้นแหละ คันกรณีเฮาเอามาเขียนเอาเองได้ ถ้าเฮาเอามาเขียนเอาเองนี่ประมาณสองหน้ากระดาษท่านผู้ชมเอ้ย เรื่องราวมันเป็นไปเป็นมาคือแนวใด เนื่องจากว่าน้องฮักแพงได้มีการไลฟ์สดเป็นเวลา 2 คืน และได้ฮับเงินมาลัยไปเนาะๆ ถ้าเอาไปเปรียบเทียบใส่กับศิลปินคนโด่งคนดังกว่านี้ เขาก็ถือว่าเงินมาลัยส่ำนี้มันน้อยจิ๊บจ้อย แต่ถ้าเปรียบเทียบใส่พวกเฮาเจ้าข้อย และเปรียบเทียบใส่กับตัวน้องฮักแพง ผู้ที่บึกบืนฝ่าฟันสร้างตัวตนด้วยตัวเองแล้ว เงินส่ำนี้มีคุณค่ามหาศาลที่สุดต่อตัวน้องฮักแพง น้องฮักแพงบ่เคยดูหมิ่นเงิน บ่เคยดูถูกเงิน บ่เคยว่าน้อย สำหรับคนอื่นว่าน้อย แต่น้องฮักแพงว่าหลาย และเจเบาลาวก็คิดว่าหลาย ไลฟ์สด 2 คืนฮับไปเนาะๆ 16,200 คะแนน ท่านผู้ชม แล้วเจเบาลาวจะขออ่านให้ทุกคนฟัง การร่ายรำ การร่ายเขียนปลายปากกาของน้องฮักแพงออกมาเต็มเลยท่านผู้ชม เห็นบ่เนี่ย เดี๋ยวเจเบาลาวจะขออ่านเป็นสำเนียงลาวเด้อ ก็ต้องขอโทษขออภัยเนาะ มี FC บางคนก็เป็นไทกรุงเทพฯ เป็นไทภาคกลาง ฟังสำเนียงเสียงเว้าของเจเบาลาวอาจจะบ่เข้าใจ ก็ต้องขอโทษหลายๆ พยายามฟังเอาเด้อ ฟังดนๆ ฟังดุๆ แล้วพวกเจ้าจะเข้าใจเองเนาะ เดี๋ยวเจเบาลาวจะอ่านสู่ฟัง ขอบใจมาลัยไลฟ์สด 2 คืนนะครับ ว่าซั่นเด้นะคะ 16,200 คะแนน ขอบใจทุกกำลังใจที่มอบให้ฮักแพงเสมอมาตั้งแต่มื้อแรกที่เข้าวงการ พ่อๆ แม่ๆ ก็จะคอยสนับสนุนแบบนี้ตลอด ขอบใจทุกความฮัก ความแพง ความเมตตาอินดู เด็กน้อยคนนี้เด้อจ้า ว่าซั่นเด้ ขอให้พ่อๆ แม่ๆ ของหนูร่ำรวยตลอดไปทุกคน มีสุขภาพร่างกายแข็งแรง บ่เจ็บบ่ป่วย ขอให้อยู่ข้างๆ ลูกแบบนี้ตลอดไปนะคะ ขอบคุณพ่อมอสด้วยนะคะ ในทุกๆ วัน พ่อก็จะเสียสละเวลามาดูแลในการไลฟ์สด เรื่องดูยอด จดยอด บวกลบคูณหาร ฮักพ่อค่ะ ว่าซั่นเด้ ขอบคุณผู้บริหาร บอสโจ แม่นุช พ่อหน่อย พ่อนนท์ แม่บี พ่ออำนาจ ญาติสุภาพ ครูปอ ครูเอ พี่ท็อป พ่อมะเดี่ยว พี่นาโน และผู้ใหญ่ทุกๆ ท่านที่ให้โอกาส เด็กคนนี้ได้มี เขาเอิ้นว่ามีบ่อนทำมาหากิน มีช่องทางทำมาหากิน เลี้ยงดูครอบครัว และเป็นเส้นทางเดินตามฝันอย่างแข็งแกร่ง ขอบพระคุณเป็นอย่างสูงค่ะ แฮชแท็กฮักแพง แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กสาวน้อยลำเพลินโชว์ แฮชแท็กคายอ้อ และก็ตามด้วยรูปนี้ ชุดใหม่สดใส เป็นสาวเต็มโตแล้วท่านผู้ชมเอ้ยเนาะ คือเห็นเรื่องราวเหล่านี้แล้วข้อยเลื่อนผ่านไปบ่ได้ คงจะมีความภูมิใจ ถึงแม้นว่าเอาละ ทุกการไลฟ์สดของน้องฮักแพง บ่มีบอสโจมาเกี่ยวข้อง บ่มีซ้อนุชมาผูกพัน บ่มีพ่อนนท์ บ่มีแม่บี บ่มีผู้จัดการมะเดี่ยวมาเกี่ยวข้อง แต่น้องก็ยังเอ่ยถึงบุคคลเหล่านี้ตลอดเวลาท่านผู้ชม เพราะอิหยัง เพราะน้องฮู้จักบุญจักคุณผู้ที่เคยให้โอกาส แม่นอยู่ว่าการไลฟ์สดของทุกครั้ง กลุ่มคนเหล่านี้บ่ได้มาดูแล บ่ได้มาแชร์ บ่ได้มาสนใจ แต่อย่าลืมว่าวินาทีทำอิดที่เขาเปิดโอกาสให้น้องมายืนอยู่บนเวที สำหรับน้องฮักแพงแล้ว ที่เขาเปิดโอกาสให้ลาวมายืนอยู่เวทีนี้ มีบ่อนทำมาหากิน พอได้เงินแต่ละมื้อละวันเลี้ยงปากเลี้ยงท้อง แล้วก็ไปจุนเจือครอบครัว นี่คือบุญคุณมหาศาลที่น้องฮักแพงควรจะเอ่ยถึงกลุ่มคนเหล่านี้ตลอดเวลาทุกครั้งที่มีการไลฟ์สด และหลังจบการไลฟ์สด และได้มาลงมาลัยจากพ่อฮักแม่ฮัก จาก FC แฟนคลับ ท่านผู้ชม อันนี้คือบุคคลที่น่าย่องยอและสรรเสริญ บุคคลที่พวกเขาควรจะส่งเสริมนะท่านผู้ชมเนาะ แล้วหลังจากที่น้องฮักแพงเคลื่อนไหวไปแนวนั้น ก็จะมีบรรดา FC แฟนคลับเข้ามาคอมเมนต์ ประกอบคำคิดคำเห็นว่าการไลฟ์สดของน้องฮักแพงมาถึงขั้นใดแล้ว มีคุณภาพขนาดใด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ คอมเมนต์แรกก็ยาวเหยียดเลยท่านผู้ชม พัฒนาต่อไปลูก พ่อๆ แม่ๆ พร้อมที่จะอยู่เคียงข้างหนู ขอให้หนูรักษามาตรฐานแบบนี้ไว้นานๆ ลูกฝึกฝนตัวเอง ห้ามหยุดพัฒนา วันนี้เฮาเก่ง เฮาก็ต้องเก่งขึ้นกว่าเดิม และน้องฮักแพงก็มาตอบว่าจั่งใด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟัง ส่งอีโมจิเป็นฮอยยิ้มไป ดวงใจเนาะ ปังๆ ตลอดไปเด้อลูก ผู้ต่อมา และก็ผู้ต่อมาก็บอกว่า ผู้ที่ฮู้จักกตัญญู และบ่ลืมบุญ บ่ลืมพระคุณ บ่ลืมต่อผู้มีพระคุณ เขาเหล่านั้นย่อมเจริญในหน้าที่การงาน อาชีพที่มั่นคง ดังเช่นหนูทำอยู่ทุกวันนี้ ขอให้เจริญขึ้นไปด้วยเถิด น้องฮักแพงก็มาตอบเช่นเก่าเช่นเดิม คนนี้ก็มาว่า ความฮัก ความแพงจากพ่อๆ แม่ๆ มอบให้อีหล่า ฮักษาเพิ่นไว้ดีๆ เด้อลูก ขอให้หนูเป็นแบบที่หนูเป็นตลอดไปนะ ฮักแพงก็มาตอบ น้องมาตอบเกือบทุกคอมเมนต์เลยท่านผู้ชมเอ้ย เปิดโถ ก็บ่ธรรมดาเนี่ยฮักแพง โอ้ อันนี้แฮงยาว ขอเป็นคอมเมนต์สุดท้ายที่จะอ่านให้ฟังเด้อ หมั่นฮักษาคุณงามความดีของตัวเองเอาไว้ให้นานๆ กตัญญูต่อผู้ให้โอกาส และพ่อๆ แม่ๆ FC ผู้ที่มีพระคุณกับเฮา ผู้ที่ให้โอกาส แต่ขาดการสนับสนุน เฮาก็เดินลำบาก จิตใจหนูแกร่งมากที่ผ่านมา ผ่านหลายเรื่องราวต่างๆ ได้มากมาย อย่าไปสนใจกับคำอคติของคนแค่บางกลุ่ม แต่ให้เอาคำคนที่มีอคตินั่นมาพัฒนาตนเอง ให้ชีวิตได้ดียิ่งขึ้น ไม่ใช่คำอคติของคนเหล่านั้น มาบั่นทอนกำลังใจตัวเอง มันไม่ถูก มันยังก่อนนี่ มุ่งมั่นพัฒนา เพื่อวันข้างหน้าและอนาคตของหนูเอง สู้ๆ หนูทำได้ ท่านผู้ชม นี่คือคำคิดคำเห็นของบรรดา FC แฟนคลับ หลังเห็นน้องฮักแพงได้ฮับเงินมาลัยไปเนาะๆ และออกมากล่าวขอบคุณยาวเหยียด คลิปนี้ขอฝากฝังไว้ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งมาใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย